ఎల్జీ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్. ఇది కస్టమర్ది తాడేపల్లి దగ్గర నుంచి వచ్చిందండి, విజయవాడ మన మణిపాల్ హాస్పిటల్ దగ్గర నుంచి. ఇది యాక్చువల్గా బాడీ పోయింది, బాడీ పర్పస్ మీద బాడీ పోవడం వల్ల మిషన్ వర్క్ షాప్ తీసుకొచ్చాము. ఇది ఓపెన్ చేస్తే లోన డ్రమ్లో స్కేలింగ్ చూడండి ఎలా ఉందో. వచ్చిన పర్పస్ ఏంటంటే బాడీ పర్పస్ వచ్చింది. ఇదంతా లోన మట్టి చూడండి ఎలా పెట్టారు. లోన స్టీల్గా ఇలా ఉంటుంది మనకి. ఇది కూడా కనిపిస్తుంది కానీ అవుట్ సైడ్ ఇదంతా ఏం కనపడదు. ఓపెన్ చేసి ఇదంతా ఇలా ఉందండి స్కేలింగ్. సో బాడీ అనేది కొత్త బాడీ అనేది రిప్లేస్మెంట్ చేస్తున్నాము. లోన స్కేలింగ్ చూడండి ఎలా ఉంది. ఇదంతా మట్టి అనమాట. ఇదంతా వాటర్లో తడిసి బట్టలు బ్యాడ్ స్మెల్ కెమికల్ వాష్ అనేది కెమికల్ వాష్ చేయించుకోవాలి. అప్పుడు ఇదంతా నీట్గా అవుతుంది. సో ఇది వర్క్షాప్ అనేది మనకి ఈరోజు విజయవాడ ఎస్ఎస్ హోమ్ అప్లయన్స్ సర్వీస్కి వచ్చింది. ఆఫ్టర్ క్లీనింగ్ తర్వాత డ్రమ్ చూడండి లోన ఎట్లా ఉంది స్టీల్, బయట పక్క అట్లాగే ఉంటుంది చుట్టూ. ఆఫ్టర్ క్లీనింగ్ తర్వాత ఇట్లా ఉంటుంది అనమాట కెమికల్ వాష్ తర్వాత. ఎల్జీ ఫ్రంట్ లోడ్ వాషింగ్ మిషన్ ఇది.